บินลงวังหัน บินลงวังหันพี่น้อง นี่ นี่ หมุนเข้ามาอยู่นี่ หมุนเข้ามาอยู่นี่ครับ สิได้พ้อโตบ่เนาะ มาแก้โตกับที่โกมิดบ่ได้พี่น้อง มาแก้โตที่โกมิดบ่ได้ ได้จักโตก็ว่ากัน เอาไปให้แม่ใหญ่ทองวัน เก้าโต 10 โตนี่แหละ ตั้งเป้าไว้ซ้ำนี่ ถ้าได้ก็ดีไป บ่ได้ก็บ่เป็นหยัง เฮาสิเน้นหาจีนูนเนาะครับเนาะ เฮาสิเน้นหาจีนูน ส่วนเห็ด คิดว่าบ่ได้แล้วล่ะ เพราะว่าเขาเจ้า มื้อวานเขาเจ้าเข้ามาโดนเหลือเกินมื้อวาน ไปใส่เบิดล่ะ มันต้องใส่ความสามารถพิเศษพี่น้อง จีนูนนี่ ฝนบ่ตกนะมื้อนี้ ฟ้าสิแจ้งออกมา ฟ้าสิแจ้งออกมา ต้องฟ้าว คันบ่มีเฮาก็ต้องบุกหม่องใหม่เลยครับ ไปใส่เบิด แต่เก่าก็คือพอได้อยู่ โอ้ นี่ เห็นบ่นี่ นี่ จับแล้วพี่น้อง สิลงเบิดแล้วเด้นี่ สิลงเบิดแล้วคันลักษณะนี่ ตาย ทันบ่เนาะ บ่าวมีบาดนี่ มื้อฝนตกคือเฮาเอาบ่ได้แน่นอน มื้อฝนตกเฮาเอาบ่ได้พี่น้อง บ่ได้หาเห็ดเด้อครับ มื้อนี้หาจีนูนล้วนๆ บ่ได้นี่ก็ไปหม่องหน้า มื้อนั้นคือบ่อึดปานใด คือพอได้ไปป่นอยู่ คันนี้ล่ะ คันมืออยากได้พี่น้อง เห็นบ่ ปกติสิจับอยู่นะหมู่นี่ คันมืออยากได้เป็นแนวนี้ กุ้มใจแฮง ว้าว ต้องฟ้าวออกแล้วก็เข้าหม่องใหม่เลยครับ จีนูนนี่ คันบ่เห็น อุ้ย เด็ด เด็ด พุ่นเป็นเงา ไปแล้ว เด็ด โคตรเด็ดเลยพี่น้องนี่ เพิ่นสิลงฮูนี่นี่ เพิ่นสิลงฮูนี่ขึ้นมา สวยงาม สี่แล้ว สี่แล้ว เด็ดพี่น้อง ประเด็นสำคัญคือบ่าวมีเขามาซาโพด โอ้ย ซั่วสิเปิดร้านแล้วพี่น้องเอ้ย มันบ่มีเวียกหน้า เวียกมันบ่มีหน้าเดียวพี่น้อง มาเฮาเด้อ หัวกินกันไหนดีกะล่ามา เยี่ยมมาเฮาแท้ๆ ตะกี้มักคือหยังนี่ตัวมาสังวาแต่ซีนมา เว้าเล่นเด้อครับเด้อ ไปไต่ไปนำกันพี่น้อง ไต่ไปนำกัน สี่แล้ว บ่าวมีนับเอาแค่ 10 ตัวล่ะ สิเอาแค่ 10 ตัวไปหดปนนี่ ได้ตัวที่ห้าแล้ว เห็นบ่ บินฮอกกระติดนี่ นี่ดากยังไอ้นี่อยู่พี่น้องนี่ สวยงาม สวยงาม ใส่บินอยู่ใส่บางหัน โอ้ย นี่ตัวหนึ่ง ก็หวังว่าสิเคลียร์ให้เพิ่นไปปน ไต่ง่วมๆอยู่นี่พี่น้องนี่ ไต่ง่วมๆอยู่นี่ โอ้ย บ่าวมี คือคันถามว่าสูตรไผสูตรมันน่ะ ผู้เพิ่นมาไต่ก็มี ไต่หัวค่ำ แต่มันบ่แม่นสูตรบ่าวมี บ่าวมีก็บ่เฮ็ด บ่าวมีสิเฮ็ดตามสูตรเจ้าของครับ แล้วก็บ่ได้สงวนลิขสิทธิ์ให้ผู้ใดพร้อม โอ้ พี่ โอ้ย เสียดายไอ้นี่โพด โอ้ นี่บินอยู่นี่ จับคามือเลย เห็น นี่อีกตัวหนึ่งนี่ นิ่งๆ โอ้ โคตรหมานเลยมื้อนี้ นี่อีกตัวหนึ่งนี่ นี่อีกตัวหนึ่ง อย่าฟ้าวลงเด้อลูก อย่าฟ้าวลงเด้อ นี่อีกตัวหนึ่งพี่น้อง โคตรหมาน โคตรหมาน โอ้ย อีกเบิ่งตัวก็ได้ป่นแล้ว อีกสี่ห้าตัวก็ได้ป่นแล้วพี่น้อง ไปลุย เฮาลงไป เฮาลงไป บ่ทันถึงคราวมึงซื่อๆ ถึงคราวมึง อุ้ย พี้อีก อุ้ย พี้อีกสองตัว อุ้ย บ่าวมีมาช้าโพดมื้อนี้ นี่ตัวหนึ่งเห็นบ่ บินฮอกกะจับเนี่ย ซุมนี่คือบินฮอกกะมา เพราะว่าปีกฮอกกะไอ้นี่ โอ้เย โอ้เย เฮาไปหยังวะ น้ำ โอ้ย อุ้ย น้ำเล็บแมว บ่าวมีบ่ฮู้ น้ำเข้ามาป่า น้ำเล็บแมว จีนุ่นอยู่ไสเฮาไปหั่น จีนุ่นอยู่ไสเฮาไปหั่น เดี๋ยวมื้ออื่นไปฟังพุ้นพี่น้อง นี่ล่ะสูตรบ่าวมี แต่ว่าบ่าวมีคิดว่าหลายๆ คนสิลอกสูตรบ่าวมีไปใส่แล้วล่ะ เพราะว่าหัวค่ำกะไต่ได้ หัวค่ำกะไต่ได้ แต่มันสิบ่เป็นแนวนี้เด้อครับเด้อ แต่มันสิบ่เป็นแนวนี้หัวค่ำ โอ้ย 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 พุ้นอีกตัวหนึ่ง โอ้ย โอ้ย เดี๋ยวป่นแล้ว สิบ่เอาหลายเด้ เอาป่นเดียว ที่เหลือเฮาก็ไว้ถ้าไต่มื้อใหม่ ไว้ถ้าผู้อื่นกิน นี่ เย้ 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 บักก้นแดงตัวนี้ บักก้นแดง คราวเดียวเห็นบ่พี่น้อง โอ้ย โอ้ย โอ้ นี่ ตัวนี้ฮ้อมสีนี้ ตัวนี้เพิ่นหลีบ่าวมีตัว ตัวนี้เพิ่นหลีบ่าวมี เพิ่นคิดว่าเพิ่นสิรอดพี่น้อง เพิ่นคิดว่าเพิ่นสิรอด เห็นไฟเวียนปั๊บโลด เห็นไฟเวียนปั๊บโลด โอ้ว้าว อู้ พี้อีก หลีอยู่คุมองบ่เย็น อันนี้ต้นบักนัดครับ อุ้ย อันนี้หน่อไม้ใหญ่ อู้ อันนี้หน่อไม้ใหญ่ นี่ อยู่ต้นบักนัดก็มีพี่น้อง โอ้เย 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 เย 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 โอ้ เฮาสิไปสอดไสนี่ คือมีหมาเฮา มันสิไปสอดเฮือนคนอยู่บ่ คราวเดียวได้ป่นแล้ว โอ้ย เย สองตัว เห็นบ่ มันสิสักหัวลงพี่น้อง ธรรมชาติของมันเลย พอฟ้าสางออกมา มันสิสักหัวลงพี่น้องผมนี่ นี่ เห็นปะ เอาเบิ่งความสวยงามของมัน ได้พอป่นแล้ว แจ้งกะซ่าง ก็สิหาลงใต้ดินได้บาดนี่ เอาซะก่อน เอา ตัวหนึ่งอยู่นี่ไปไส โอ้ นี่ เพิ่นแล่นขึ้นมา เพิ่นสิหลี เพิ่นสิหลี เพิ่นสิหลีพี่น้อง คิดว่าสิรอด โอ้ย เห็นบ่ ฟ้าสางออกมาแล้วนี่ ฟ้าสางออกมาแล้ว จั่งว่าบ่าวมีว่าได้ส่ำใดก็เอา บ่ได้ว่ากัน ได้ส่ำใดก็เอา บ่ได้ว่ากันพี่น้องผม โอ้ย มันออกไปนี่ก็ของแม่น นี่มองออก นี่มองออกพี่น้องเนี่ย หนทาง โอ้ย บ่าวมีย่างมาทะลุเฮือนคนได้จั่งใดวะ โอ้ นี่ ตัวนี้แฮงหลีดีนี่ ตัวนี้แฮงหลีดี แต่ว่าบ่รอดบ่าวมีไปได้ โอ้เย โอ้เย บ่าวมีบ่อยากบอกสูตรไผเลย เอาตรงๆ คันบ่ตีว่าเป็นพี่เป็นน้อง บ่าวมีบ่บอกเลย นี่ บ่าวมีสิบ่บอกผู้ใดเลย แต่ว่าการหาอยากหากินครับ อย่าไปแพงภูมิ ให้พี่ให้น้องท่านอื่นได้กินนำเนาะครับเนาะ ให้พี่น้องท่านอื่นได้กินนำ โอ้นี่ โอ้เย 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 บูเข้าไป บูเข้าไป โอ้เย บูเข้าไป นี่ตัวหนึ่ง เห็นบ่ โอ้เย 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 ว้าว แต่ว่าน้ำหลาย มันก็ต้องอาศัยทักษะแหละพี่น้อง อาศัยทักษะ พุ้น คราวเดียว เป็นจั่งใดพี่น้องผม กับบ่าวมี แจ้งแล้ว คันบ่แจ้งกะสิได้หลายกว่านี้ แต่ว่าส่ำนี้พอแล้วเนาะครับเนาะพี่น้องเนาะ หากิน หาอยาก บ่ได้หาไปขายส่วนตัว บ่าวมีหาไปแจกพร้อมเด้นี่ แล้วบ่าวมีสิพาไปเบิ่งพร้อมว่าบ่าวมีสิไปผู้ใด ติดตามคลิปนี้ ติดตามคลิปนี้ตลอด แล้วก็อย่าพลาดเกินจบคลิปเด้อพี่น้องเด้อ แล้วก็อย่าพลาดเกินจบคลิป จุดหมายปลายทางของเฮาอยู่ไส ก็ที่แม่ใหญ่ทองวันนั่นล่ะคิดว่า เพราะว่าอยาก แต่ว่าเราเฒ่าแล้วก็ต้องหาให้ลาวพี่น้อง คันได้หลายกว่านี้ก็สิแบ่งไปให้แม่ใหญ่ลิอีกเครื่องหนึ่ง คุณแม่มะลิทองของเฮา ขนาดคุณแม่บ่าวมีครับ บ่าวมีก็เสียสละให้เด้ คันเพิ่นได้กินแหน่ บ่าวมีก็ว่าเพียงพอแล้ว ห่าหน้าก็จั่งกินใหม่ประมาณนี้นะครับ โอ้ เฮามาทะลุพี้พี่น้อง มาทะลุท่ง ก็ย้อนหมามันเห่าคักเด้อ ตาย ไป เข้าไปใหม่ เข้าไปใหม่ เข้าไปใหม่พี่น้องผม โอ้ เข้าใส่ละบาดนี่ เข้าใส่ละบาด ไป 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 ยังย่านหมาอยู่ บุ้ย บ่าวมีขวมมาอีกฝั่งหนึ่งของผีป่าช้าพี่น้อง ขวมมาอีกฝั่งหนึ่งของผีป่าช้า ว้าว ว้าว มีบ่ทางนี่ คือบ่มีเฮาก็เพียงพอแล้วครับ คันได้หลายกว่านี้ก็ต้องแบ่งสองเฮือนเด้อครับเด้อ บ่าวมีบอกไว้ก่อน คันเฮือนเดียวมันก็หลายโพด คันได้หลายกว่านี้คือแบ่งสองเฮือน ก็ส่ำนี่ก็ให้ไปเฮือนเดียว หมู่บ้านพาลูกชายเพิ่นมาไต่ พาโกมิดมาไต่แล้วบ่ได้ บ่าวมีเลยมีความรู้สึกว่าคนผิดคือบ่าวมี บ่าวมีรู้สึกว่าบ่าวมีเป็นคนผิดนะ ในเมื่อพาเพิ่นมาหากินแล้ว มันบ่ได้คือจั่งคิด ฝนมันตกพี่น้อง กินนู่นบ่จับ มามื้อนี้ได้แล้ว คราวเดียว ไป แม่นบ่ได้อีกก็บ่เป็นหยัง มันไปขวางกันอยู่พุ้น เฮ้ย กูออกผิดเข้าผิดหรือเปล่าวะเนี่ย เฮ้ย เอา หาทางเข้าบ่ได้พี่น้อง เดี๋ยว หาทางออกบ่ได้ ซวยละกู โอ้ โอ้ คามือเลยพี่น้องผม คามือเลย โคตรเด็ดตัวนี้ โคตรเด็ด เฮ้ย บ่าวมีหลงป่าวะ ออกใส่วะ ออกใส่เลยพี่น้อง บ่ได้หาเห็ดนี่นี่ หาที่นู่น แต่ว่าหาทางออกบ่ได้พี่น้องผม หาทางออกบ่ได้ ซวยแล้ว ตันไปเบิดเลย ซวยแล้ว หมามาเต็มเลยบาด ชิบหายแล้วกู เดี๋ยว เฮ้ย ออกใส่วะ ออกใส่วะ อุ้ย อยู่นี่เต็มเลยพี่น้อง เย็ด โคตรเด็ดอะ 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 เฮ้ย ต้นพอก อยู่ต้นพอก คิดว่าสิรอดบ่นี่ คิดว่าสิรอดบ่นี่ นี่ ยังขวดฮูเสยอยู่ดิ เห็นว่าเฮามาซ้านี่ มันขวดฮูเลยพี่น้องนี่ นี่ มันขวดฮูเลย ได้เบิ่งเหง้าพอกดิ ลงไปแล้ววะ ต้องออกไปทางเก่าก่อนพี่น้องผม เขาบ่ฮู้ไหม บ่าวมีบ่ฮู้ว่าเขาออกทางใดดีบาด คือคันมาจังซี่ มันบ่มีทางออกไปวะ ออกทางใดเหรอ บางหัน หลงวะ เดี๋ยว เหี้ย เดี๋ยวมื้อหลังจะมาไต่นำข้างทาง มื้อจังซี่ไปก่อนพี่น้องผม แจ้งพอดี หลงทาง ออกมาบ้านคน เพราะว่าตะเว็นตกมันอยู่ทางผีป่าช้า มันต้องได้พาไปจังซี่เด้นี่ เอ๊ะ ถืกบ่ แม่นบ่ คันพาไปนี่ ก็ต้องวัดใจกันน่ะ ต้องวัดใจพี่น้อง เออ โอ้ย เชียด โอ้ย ตีนบาด ขาบาด โอ้ย บ่ฮู้ว่าเป็นปูน บ่ฮู้ว่าเป็นปูน โอ้ my god โอ้ มันแม่นบ่ล่ะพี่น้องนี่ มันแม่นบ่ล่ะ โอ้ย โอ้ ว้าว โอ้ ว้าว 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 ไปเรื่อยๆ พี่น้องผม คือเป็น โอ้ย เหยียดออกเลยพี่น้อง เดี๋ยว เดี๋ยว ว้าว โอ้ย บักหอยลากออกมากิน เห็ดไข่ บักหอยลากออกมากิน เห็นหอยกัดบ่ โอเค ถิ่มไว้ให้เป็นเชื้ออยู่นี่ แต่ที่บ่ถิ่มก็คือตัวนี้ ที่บ่ถิ่มก็คือตัวนี้ จัดไป เอา โอเค ได้เพียงพอแล้วครับ ที่เหลือก็คือกำไรบาดนี่ ที่เหลือก็คือกำไรล้วนๆ ส่วนเห็ดบ่คิดแล้วพี่น้อง เพราะว่าวางกับระเบิดกันไปกันมาอยู่นี่ มันเป็นเรื่องไร้สาระแล้ว กูปีก็เฮ็ดจังซี่ อุ้ย ตัวนี้มาหลีดีแท้ คิดว่าเพิ่นสิรอดว่ะ ว้าว เอา พอแล้ว พอเนาะพี่น้องเนาะ ผู้สิก้นก็แล้วแต่เพิ่นให้มาก้นบาดนี่ เฮาถือว่าเฮาได้เพียงพอแล้ว เดี๋ยวว่ามีไปเทให้เบิ่ง เบิ่งว่าเฮาสิเอาไปไส แล้วก็อำลาพาจากกันไป ว่าสิได้เห็ดไปเพิ่นจักสี่ห้าดอก บ่ได้พี่น้อง คันได้เห็ดสี่ห้าดอกนี่คือสมบูรณ์แบบเลย เพราะว่าหยัง เพราะว่าเพิ่นสิได้ป่นใส่เห็ด แต่ในเมื่อมันบ่ได้ เห็ดเฮาก็ไปซื้อเอาก็ได้ตัวพี่น้อง มันสิยากส่ำบ่ ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้อง ผมจากหัวใจทีมงานอีสานบ้านข้อยเอง ผิดพลาดประการใดคำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่บอกไปว่ามีขอโทษขออภัยด้วยครับเด้อ ฮักน้อยๆ ฮักโดดๆ พี่น้องผม ช่องนี้ช่องบ่ใหญ่ คนเบิ่งน้อย คันขาดพี่ขาดน้อง ขาดการสนับสนุนไปบ่มีอยู่บ่ได้แน่นอนพี่น้องผม เบิ่งสองคนก็ยังดี สามคนก็ยังดี คนหนึ่งก็แม่นพี่น้องผม เบิ่งๆ กันไป ซอยกันไปพี่น้องผม ขอบคุณครับ ตัวสุดท้ายท้ายสุดอีหลีพี่น้องผม ตัวสุดท้ายท้ายสุดอีหลี ขอบคุณครับ สวัสดีครับ แจ๋ว